హలో హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చేయబోయే డిష్ వచ్చి ఎగ్ బ్రెడ్ ఫ్రైడ్ రైస్ అండి. దానికి కావలసిన పదార్థాలు, తయారీ విధానం చూద్దాం. ముందుగా మనం స్టవ్ ఆన్ చేసి ఇలాంటి కళాయి ఒకటి పెట్టుకోవాలండి. తర్వాత ఆయిల్ వేసి తగినంత ఆయిల్ వేయాలి. ఆయిల్ హీట్ అయ్యాక 3 ఎగ్స్ అందులో ఇలా చితక్కొట్టి వేయాలి. ఇలా వేసిన తర్వాత ఒక్క నిమిషం ఆగి దాన్ని కలపాలి. ఇలా కలుపుతూ ఉండాలండి. ఇలా కలిపిన తర్వాత మళ్ళీ ఇలా ముక్కలుగా కట్ చేస్తూ కలుపుకోవాలి. ఒక్క నిమిషం అలా ఉంచాలండి. మళ్ళీ ఒకసారి కలుపుకుందాం. ముందుగా మనం 2 క్యారెట్లు, 5 పచ్చిమిర్చి, కొంచెం కరివేపాకు సన్నగా తరిగి పెట్టుకోవాలండి. చూసారు కదా, సన్నగా తరిగినది క్యారెట్ ఇందులో వేసుకోవాలి. పచ్చిమిర్చి కూడా వేసిన తర్వాత ఇలా ఒకసారి కలుపుకోవాలి. మనం మంట మాత్రం హై ఫ్లేమ్లో పెట్టుకోవాలండి, సిమ్లో కాకుండా. క్యారెట్ మనకి బాగా ఇందులో కొంచెం ఫ్రై అవ్వాలండి. ఇది సగం ఫ్రై అయ్యాక దీంట్లో కొంచెం కరివేపాకు వేయాలి. కరివేపాకు దీనికి చాలా బాగుంటుందండి ఫ్లేవరు. కొంచెం ఫ్రై చేసుకున్న తర్వాత దీనికి మనం ముందుగా 2 గ్లాసులు రైస్ అండి, 4 గ్లాసులు వాటర్ తీసుకున్నాను. బాగా శుభ్రంగా కడిగి రైస్ మనం 2 గ్లాసుల రైస్కి 4 గ్లాసులు వాటర్ వేసి 2 స్పూన్ల ఆయిల్ వేసి స్టవ్ మీద పెట్టి ఉడికించుకోవాలి. పొడి పొడిగా ఇలా వేయించుకున్న దాంట్లో మనం ఇప్పుడు ముందుగా ఉడికించి పెట్టుకున్నాం కదా, మనం రైస్ చల్లార్చి ఇందులో వేసుకోవాలండి. చూసారు కదా, పొడిగా ఉంది. రైస్ పొడి పొడిగా చూసారు కదా ఎంత బాగుందో. ఇలా వేసుకున్న దాంట్లో తగినంత సాల్టు, కొంచెం అజినమోటో, బ్లాక్ పెప్పర్ పౌడర్ అండి, 1 స్పూన్ ఉంటుంది వేసాను. ఇందులో టమాటా కచప్ కూడా వేసుకోవాలి. ఇప్పుడు మనం ముందుగా బ్రెడ్ స్లైసుల్ని కట్ చేసి వేయించి పెట్టుకోవాలండి. ఒక 6 బ్రెడ్ స్లైసుల్ని తీసుకున్నాను. ఇలా వేయించుకున్నవి ఇందులో వేసుకోవాలి. ఇప్పుడు దీంట్లో
వెనిగర్ కూడా 2 కప్పులు వేసానండి. వెనిగర్ వేసాం కదా, ఇప్పుడు మనం ఒకసారి కలుపుకోవాలి. మంట హై ఫ్లేమ్ మాత్రమే పెట్టాలండి, సిమ్లో కాకుండా. ఇప్పుడు లాస్ట్లో మనం 2 ఉల్లిపాయలు సన్నగా తరిగి పెట్టాం కదా, ఇవి ఇందులో వేసుకోవాలండి. కొంచెం క్యారెట్ కూడా తురిమేసి వేసాను సన్నగా. ఒకసారి మనం కలుపుకున్నాం. అంతేనండి, ఎగ్ బ్రెడ్ ఫ్రైడ్ రైస్ రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంటుందండి. మీకు నచ్చినట్టయితే ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే అండి, బాయ్.